우리 이제 그만하자 그런 얘기를 왜 여기서 해? 우리 알지 않고 우린 너무 달라 우리는 원래 달랐어 그래도 잘 만났잖아 우리 다시 시작하자 잠시만요 초밥 들어갈게요 나 그만 갈게 그동안 우리 추억들은 다 잊은거야? 너 먹은 짜장 나쵸 그리고 이번 스시 하와이 서서 미친 머리로 행복했잖아 우리 여기서 다시 시작하자 이제 너무 배불러 이제 너무 배불러 오리얼 장구 배부르다며 디저트 배는 오리얼 장구 아 디저트 배는 따라해자 어리얼건라 어 vibrant 같아서 이렇게 미 todos 지지 감사합니다.